พิสุเนียอารมณ์เบมิงลาบาชินอกุศลติสัพเปเมสลันลีการอสายีตูนัลลูอูชิตาทาเรลัมบาจောက်ตะดาสุเรสลันลีเบဖြစ်ပါတယ်สายีตูကိုလည်းထူးကျေးဇူးတင်ပါတယ်ရှင်พิสุเนียခန်းစားနာဆင်ပေးကြပါဦးရှင်ลำบาเปียเสียทีนี้เอานัดเข้าเปียมลาบาเนี่ยอะเปียมาลุ่ลั่นญินจันเนี่ยนาระติงสุดาเนถะยงอกุโตตมะเรสุเวดะเนี่ยมินโดจางาโดเลยเปกะกอมเอยามะซายาอูมะลาบาเนดอลำบายากายองกางเวตะคุกุลุกไห่ซะตอกปิโดโกบวาโกอะกองซงปิ่ปิ่นติซอกบาลากวาจาลาฮอกเกเสียมินทีนี้โกบลาดอกบูโลกะติเป่นไหนยะลาลำบาထာမူကြီးဦးတင်ဝင်းရဲ့မျက်နှာကိုမော့ကြည့်မိတယ်။ထာမူကြီးဟာကျူနာတဲ့မျက်လုံးစုံဖြင့်သူ့ကိုကက်ခတ်နေတယ်။လမ်ဘာစဉ်းစားတယ်။ပြော့လေကွာ။ဟုတ်။ဟုတ်ကဲ့ဆရာ။ပါဟုတ်ကဲ့လေချက်အောင်ပြော။လာတော့လာရအောင်မယ်ထမရဲ့ဆရာ။ဟေး။ကျုံနေမယ်ကလမ်ဘာတဲ့လေ။ရဲစခန်းတော်မြများနဲ့လူစိုးလူမိုင်းလောကသားတွေကကျုပ်လံပါကြောက်တတာလို့ခေါ်ကြတယ်။တချို့ကတော့ကြောက်တတာလံပါလို့လည်းခေါ်ကြလေရဲ့။ကျောက်မှာနာမည်ရင်းရှိတယ်။မောင်ချစ်ခင်နဲ့အဲ့ဒါကျုပ်ရဲ့မွေသမီးခင်အမေပေးခဲ့တဲ့နာမည်။အမေဆိုပေမဲ့ကျုပ်မရဲ့မျက်နှာကိုကျုပ်ကမမြင်ဖူးပါဘူးဗျာ။အဖေဆိုတာလည်းဘယ်မှနေမှန်းမသိဘူး။အမေနာမည်ဒေါခင်စိန်အဖေနာမည်ကဦးချစ်မြဲ။ဒါတော့မှဘိုက်ဖုန်ကြီးပြောလို့သိရတာ။အဖေကကျုံအမေပိုက်ထဲကိုဝင်6လခန့်မှာကီလီဘောဒရမှာပူလီထိုင်းရင်တဲ့အမောဆလိုတည်သွားခဲ့တယ်တဲ့အမေကလည်းကျုပ်ကိုမိဖွားပြီးတော့ခုနှစ်မြောက်နေ့မတက်တဲ့စားဆောင်စားမိတဲ့အတွက်မိတွင်ထွက်မှာကျုပ်နာမည်ကိုပေးပြီးတဲ့နေ့မှာပဲသူတက်လို့ကွယ်လွန်သွားခဲ့တယ်အဲ့ဒါတကောင်ကျော်ဘဝမမောကပဲနဲ့လောကကြီးမှာကျန်ခဲ့ရတယ်ဒါတောင်ပစွန်တောင်ရေကျော်ကဗတ်ကြီးဖုန်ကြီးကောင်းမှုကြောင့်လူဖြစ်ခဲ့ရတာနောက်ဆုံးအရွယ်ရောက်လာတော့ဖုန်ကြီးကျောင်းသားဘဝနဲ့စတင်ခဲ့ရဖုန်ကြီးကြောင့်သာဖြစ်ခဲ့ရ။ဗတ်ကြီးဖုန်ကြီးပြလွန်တော်မူတော့လမ်းပေရောက်ခဲ့တယ်။ဒီလိုနဲ့ပဇွန်တောင်တင်ပေါ်စိတ်အဖေခေါင်းချခဲ့တဲ့ကီလီဘောဒရာစုလက်ဖျားရှင်ပြင်လန်နဘေးပလက်ဖောင်းကြောင်ရဖုန်ကြီးကြောင့်ကလားပက်လီလေဟာပြင်းစီပဇွန်တောင်ရက်ဆိုင်ရေကျော်ရက်ဆိုင်ကြောက်တတာလမ်းကျွလွန်ကြာစတဲ့နေရာများကတော့ကြောက်ရဲ့ဘဝဝန်စာ၆ဖွေးရနေရပဲ။ကျုပ်လိုပြန်ကြကြလေပြီအခိုးချပိုးတွေမနေဘူးတချို့ကတော့ကီလီဘောတရားမှာကုန်ထမ်းကြတယ်ညဘက်ချင်းကြချင်းအောင်ထဲမှာဝင်အိတ်ကြတယ်အက်ဒီရှင်ကလာတော့ကလည်းကီလီဘောတရားဟာပြစီမဲ့ခေါ်မလားအိမ်မရှိရမရှိကလေးကချေခေါ်မလားကျုပ်တို့လိုတေလီချပိုးတခုအလစ်တုတ်သမားတွေအစ်ဆက်နားယူရနေရပေါ့ဗျာမိုးလင်းရင်လမ်းမေးရစ်ပုံပဲမှာမျက်နှာတည့်ကီလီစေကထမင်းကြော့ကိုဘဲဥတစ်ချက်နဲ့စားငါမိုးပဲကုန်တယ်ပြင်းတီတီကိုတန်ရကိုလောက်ကြတယ်လူစုံလူကောင်းများတော့ကုံစိမ့်ထမ်းကြတယ်ကျတို့ကတော့အလစ်တုတ်သမားတွေကျုံနဲ့တွယ်ဘက်ကတော့ငှက်ကြီးတယူဂျပုခက်မောင်နဲ့အပနာအီလီဈေးမှာတီတီခိုးတယ်ဘဲဥခိုးတယ်ဈေးဝယ်ရဲ့ပစံအိတ်ကိုလေးတုတ်တယ်တနေ့မှာတော့ခတ်တတ်မိမရဲ့ဆက်ချင်းထက်ကပစံအိတ်ဖပေါင်းကြီးကိုဈေးဝယ်များချားနေပြီးတော့လက်ချုပ်ပြီးတော့နှိုက်လက်ပြီးကြော်ရဲကုန်းကိုတစုံတယောက်ကဆောက်ဆဲလိုက်လို့ခွေရပါပစံအိတ်နဲ့ရက်ကန်ရက်ကန်နဲ့တလန်းမိတယ်အဲ့ဒီမှုနဲ့အင်းဆိုင်ထောင်စေဥပောင်ရောက်တယ်။ကျုပ်အလစ်တုတ်တဲ့မိမခန့်ချော်ကြီးရောက်ကြလဲ။လက်မတော်မျိုးနဲ့ကသူ့ရဲ့အုပ်ရဲ့မိမတဲ့။အဲ့ဒီအင်းဆိုင်ထောင်မှာ6လဆက်မြန်းခဲ့ရတယ်။အင်းဆိုင်ထောင်ရောက်တော့ကျောင်းရင်ကိုရောက်နေတဲ့ထောင်ကြားရဲ့ချုပ်ကတခုတ်ကပိုက်နဲ့တရားဝင်ဟကြတယ်။အဲ့ဒီမှာနှကမွေကကရွှေရှင်တယောက်စာဦးသိမ်းမောင်နဲ့ကစစင်တူတဲ့သူကြီးကမေးတယ်။မင်းနာမည်ဘလို့ခေါ်လဲကွ။မောင်ချစ်ခင်လို့ခေါ်ပါတယ်ဗျ။နေတော့ရကီလီဘောတရာအရှက်လဲကလန်ကလာနဲ့အတော့ချေပါလားဟုတ်တယ်ပြအဲ့ဒီချိန်တော့အသက်20မှာပဲကြောက်ရ6ပေနေပါရှိပြီဟုတ်တယ်ချစ်ခင်ဆိုတဲ့နာမည်ကရွှေရှင်ဒရိုက်တာလို့လို့ပြက်ဆက်မင်းသားလို့လို့ ਨੇ မင်းနဲ့လိုက်တဲ့နာမည်ကတော့လံပါပဲဟဲ့ကောင်လံပါခမညာနောင်ကိုလက်တော့ရင်သူရဲ့အိုရဲ့မိမထံကလက်မတုံးနဲ့ဒါအသာဆိုဘလို့လူစားမျိုးထံကစကားမှုမိမရဲ့ဆက်ချင်းထက်ကအဲ့ကို၌
ฮับยาพาเจ้าเมียงกองเลวที่ลืมอยู่อาจารย์กองเมียงกองนี่ไปยาถ่าตรงข้าจีพักขยะที่กองชาวไร่จะด่าแน่เด็ดดีกว่าสักการ์มุ่งไปมาสื่อเนาะแน่ทรงต้องเล่นนี่อะไรกองเลวกูออกก็ยาดิบย้อมไม่ได้ป่ะเนี่ยกองยังกองแหวนลูกไก่ซาลูจังข้าจีอาแบบจิญญาเต็มเลยป่ะจ๊ะอันนี้ชีตะโคเข้าไปในรูโซดมยาชกจะท่องจ้าจีมยาข้าจีพักขยะสุดตัววางเว้นจำผิวจ้าเลยจิมาไปปักข้าสุดนักเข้าเมืองก็การได้หรือจีอะลำบ้าย่าปะเมย์มาเพิ่มมิชิล่ะอืมสมิวตาจิงก็ไม่ชิวถ้าลูกเขยเนี่ยเสียแทนเสียย่อไม่ชิวแต่พี่เมย์มาพาไปเลี้ยบย่อเจ้าพาย่อมาไม่ติวตัวจีบีร้อยเจ้าเลยเจ้าเดียตัวชัวร์เราหลังจีตัวชัวร์เราไม่จีตัวชัวร์เราลุ้นเต็มหมดเลยจะย้ายไปเช่นไหนจีอาจิมิวส์ย่อเลยดิโลเนี่ยท่องจ้าชอบลาดด้วยมาเนี่ยย่าลาเราอาโลเนี่ยจนต้องวิ่งชิลาเลยปีเถอะเข้าไปในปีนยาพ่อถึงปีนยาเลือดตัวปีนยาเร็วซาเร่ตัวบ่อนอกปีนยาตัวบ่อในเนี่ยแล้วอยู่สามยมโยกูกูยินตัวบ่อชื่อตุ้มยาเนี่ยเวทินจ้าไปเลยไอ้ดิมาเจ้าเย่เจ้าเช่นเสียการเราเข้าไปในกองจีข้าจีบักเข้าไปจังกงเข้าไปในโลกามันในเมจิตัวยาจะไปด้วยกันเลยมันเร็วท่องวิสารด้วยลูชินซีเล่ซาเซียสะสมเล่นๆไปตัวลูกจมังก็เดี๋ยวไม่เชื่อเสียไปขับย่อเลยจริงก็เจ้าหญิงป้ามันปุ่นเนี่ยงาชิดเลยมิ้นท์ไม่เหมือนกับเสียปุ่นเลยเข้าไปยับยาเจ้าทองอันลุยอ่ะเสียไปขับลาจูเลยตัวเจ้าหญิงรู้ดอกกูเอร่าเสียจีไปขับประสบตอนตมอสิกาตัวอยู่ขอตัวเลยเอริมาไปได้ดาควันนี้เสียไปซื้อตัวทันนี้ดาควันนี้อันเลี้ยไล่ควันนี้ดังไล่ควันนี้อันมีมีตื่นไปเลยพยาบาลเมียสวยเนาะแต่ลบชิดเลยเสียไอ้ปากเขาประเดกิสะจะรู้เพื่อตาเสียจีเอเดเป้ชนต้องสุดเลยก่อนปวดท้องพยาบาลจีเนี่ยมาชอบโจดกงเพี้ยแค่เลยเสียจีโอหล่ะเด้องามูตาชอบโจชนต้องขมยาเสียไอ้ตาปวดท้องพยาบาลจีเอลูกแค่ดำเหรอล่ะเขาเด้อเสียไอ้เสียไอ้ปากเขาช่วยเชิญกุยมาเชิญมีรอชอบโจกูแบบยันยาเบียนจีเลยเข้าไปในชุดตองเย็นที่น่ากลัวเลยจงซื้อซีนั่นเลยจีเดชุดตองอะไรเชื่อมก่อนเลยจะดูว่ารอทางกันนั่งไปในรูจ่าเลยตัวรองามูตาช่วยเสื้อช่วยกูจ่าหล่ะรอจะดูเข้าไปในพ่อมาทีนี้เราตัวมันน่าจ่าเลยจีบ่าละก้าวว่ามอนี่อ๋อจะดูยาเสียจีอะไรเอริลูลักษณ์ลักษณะกองลุ่มชินถ้าได้ติดตามเปลี่ยนชิมเนี่ยเอตุกุปักกี้ยายบีรอปฏิชาลายปีสวยเนาะก็ก้าวจะหยาไปเลยชิดเดลูไม่มาเลยเป็นปัวละเจ้าจะเลยเป็นปัวละไม่มาภาษีอีอัตตาตัวสักเจ้าเนี่ยเราชิมไม่มาหูละเอ๊ะหูหูมาถึงมาได้เสียจีทว่าค่ะเสียอีชีเดเสียจีอีตั้งเจ้าเข้าไปในชุดต่อยมีหน้าพิจารณาเลยจะรู้ได้เป็นยังไงบาลีเป็นในบาลีสุบิโรเงินจ่าเลยดิสเวจูว่าเอริมิงคลิสเวจูเจนตีเดเนาะฮักฮักเกทีมาเสียจีบักก็สู้จูเล่นอยู่ในเล็กกระซาบีโดชุดต่างเสียกูล้านล่ะเลยอันนี้เลยเจ้าอยู่ชุดต่างเย็นชนะกูยันเลวานเนี่ยใช่ใช่ชาเลยปีนั้นเนี่ยเช้าเช้าเช้าชุดต่างเช้าเช้าเลยบีโดปองเลี้ยเลยเจ้าตัวเลยทีมาเสียจีอาชุดต่างเย็นชิมาบอกกูยันชิวเดนเลยชุดต่างจ้ามินเล่ะตากงไปละจ้าจันโดมีกะเงาไม่ได้เหยาบากว่ามีหน้าเราอับสลายได้สวยจัดจะตาสวยจูพี่อะมาเข้าปุ๊บแก่กว่าเล่นเชียวมีพี่ลายเด็กก็มาเล่นหนึ่งกะเข้มยาจีเด็กมีอังกงอายกว่าสวยจัดอับยาจะตาเข้มยาจีเนี่ยตุบลาดาเราตู้มีตัวมาเนี่ยงานเนี่ยช่วยมองเลยเจ้าตัวอาลุงเสียจีสกามยาจะไปด้วยฉันอ่ะอ๋อเลยเสียจีอาบลูเล่าตื่นได้เลยปะเขาเยอะแล้วชุดเมนูอารมณ์ว่าเชื่อมาด้วยมาไปเราเสียจีไปเลยตีเลยลูกดีไหมอารมณ์มาถ้าจะงามาจะไปเรียนยาจีแต่ชุดตัวชุดเรียนยาจีเอริกมาเลียเพื่อนลงจอยเจกิมาตั้งเจ้าพูน่าซะงาอารมณ์ตีบีบีเมื่อกาจะตาสวยจูจังมีเหรอมามูตาสวยจูกูจังไว้ลูกเงาเลยอะไรให้กังชุดพี่พี่มาเจอเราเขาเจอละพี่เลยเขาบอกเดี๋ยวเสียจีจะนอนลงไม่ป่าเลย
จีมาเบสยาจีอาตู้สวดถูบิโรยานและตีเนตุยมีอยู่กูทุบจะเดชนดองอาคณะออกบิโรเลจามาชิดองเนชิและเลบิโรกำจะดาเมียนาเลตุเชนเชียเนบิเฮก้าปวงเวอาลงไปมาเลียบเจ้าซะจนรอตเนียมาตั้งท่าปาเลยมิงกงะนอกสองตะคงเมเมมิงง้าพ่อมาสลดลุกเฉินดีละแต่มามาเฮาตะเส้นควายบิโรท่องเฉินลาเจ้าซะจนรอมาบาร์เลยเสียจีเยจนรอเบ้มาตัวปะเส้นเนี่ยเสียจีเจ้าตุลส่งมาบาร์เสียจีเยตัวฮะเสียจีเยชีสงกูพับบิโรช่างกูรู้ตามบาร์เนี่ยตุเดมเฮาจนรออาลงเสียจีปากานี่ที่ลุกเฉินเนี่ยมีมาควายตัวลุกแบบเช่นมาเลยทูตพี่เสียจีเย่อ้อสายเองอนาคตเอาการรวยไม่ชิวเสียจีก็ปงเกินตั้งสามไม่บีร์แต่ฉันเนี่ยมาตั้งเส้นทางลุ้นชิงใต้จ่าเลยมาไม่หงเอริตสภาโชคเทโกยาวเฉียงยาวทำมาไม่หงประตูเล็กฉันมันตีอาเป็นเนตตบยาตอนไหนเนี่ยยิ่งรู้มาไม่หงส่วนเลยช่างกงมาเปลี่ยนบ้าพ่อเดียร์เลยมีอาจีตาเกิดดาวเพ่เยจอเพ่เจ้าตาดาวเพ่แล้วมาดาวเพ่พงจีลังเพ่บุตรทองเพ่อกลาเพ่รอบองวาโซเพื่อสบิดาตัวสุดตัวเพื่อติดติดลูกสาวในจาระในเจ้าเวลาเมื่อสิ้นเนาะในเมียไปเจ้าก็ละโดเลยชาวลาตันเนกไงอ๋อแต่มามเข้าเตียงสิ้นเนาะตัวตะเพื่อเพื่อและฉันเนี่ยกวนกวนมากวนด้วยสิทำไมบอกนะเบกูชิมยองได้มาจ้าในมารอตีจาระถ้าเป็นแม่นักสงโดเลยเสียจีเลยเป้ก็ละตายกับสตัวเลยสมาร์เนาะยกตีหยามีบิดาเสียจีปากะก็ลงในสายยาวเคยเลยเจ้ารู้เสียจีกวนลุงในซาเจ้าตัวรอเจ้ากวนวันนี้ตื่นเลยชีเดไอ้เจ้าให้สุ่ยนอเสียจีก็ชงกับแบบผิดผีเจ้าแบบยาเสียแบบผิดผีและเช่นไปเลยเมื่อแน่ปีเดินในกิซาเมื่อแน่เปลี่ยนลูกไปเลยและแน่ปีมาเช่นแม่กิซาสุ่ยเลยเริ่มเชิญราชินจะหยาบจะหยาเช่นแปลงสิเดอาแบบผิดผีสุ่ยมันชีมิวมันชีเนียมันชีแต่ของจ้าเจ้ารู้ลูกอากูอยากแม่แม่ปลุกเสียจีอาผีเสียจีอาไม่เป๋แต่ชัวร์รอวันตาจ้าเลยตัวเสียจีโอมันจะเหนาจะหนาเล่นในเต็มเอพีดอกไข่ซาไก่ซาเช่าซาเฮาซาก้อนผมพยาตูจีเด้อไอ้ด่ามาเดี๋ยวรอจงมาเบียวจงมันเต้นตลอดเลยมันเนี่ยอากูรองาดูรู้เลยยี่ยาบีเฮสุบีรอความยาววันตาแล้วก็มาขัดตัวเลยชี้จ้าเลยเนาะสมมาตุสินกุสินเนี่ยสักขวัยกูไปทำมีดอกแล้วไก่ซาตอกจ้าเลยไอ้ที่เชียงซาบีรอจบเลยตะกูรอแลมบ้าเจ้าตระดาพี่แค่ยาเลยเจ้าเนธาเราเจ้าตระดามอยู่ไหนไปแท้มาเองฮะแต่เล่าสังอาจจะเจ้าตระดายสักการณ์เข้าไว้สักการณ์อยู่ไหนนี่วิ่งจะมาไอ้ที่วิ่งจะแล้วไม่รอพงจีเลยเนี่ยพม่าเราไม่วิ่งแต่เล่าเขาบอกกันเลือดบอมยาวิ่งเอาสักกระเดี๋ยวเชื้อไส้เลือดไส้เลยชีเดคอโลไนโลเลือดตัวโลกเนี่ยไอ้ด่าเวลาเรียนสุลามีเนาะเจ้ารู้เสียจิตไม่ได้เห็นจีบว่ากงจาร์ดว่าเขาต้องไม่เสพทาร์เลยตันรามันดูกูตัวปีเราผู้สอยาติเลยตันนายใช่ไหมยาต้องเลยต้องเลยงั้นไม่จีบไปจินุเสียเลยก้าวเนี่ยเจ้าเสียเลยก้าวเนี่ยง่ายขนาดนุโนทุโรโกอจนาสมะตนายิงกุญจามาท่านักงานช่องนักงานตื่นลุ่มเหยาะบาทักงานยาลุ่มเหยาะแก่อะไรอันนี้ถ้าอยู่ยากูย้อนนั่นตะจูบีปีดีชาตาวัดใต้กบมวยพายอะไรอ๋อตาเจ้าเลยเจ้ารู้เสียจีทีตนาชาตาใหญ่สีกูตีสีใดต้องตรงตัวเรากูเจ้าใหญ่นอนลุ่มเงาเนี่ยได้ยาไรเสมาผิวหนุยาตีส่วนและตื่นลุ่มผิวโมยาดีชงเซียงยงเปียนรู้จักเฉียงเหมียนสุ่ยเนาะควายนายาดาลุบเฉดเลยพยาบาลกาลาจะโดนอาหลงลุบเฉดลุบเฉดลุยมยมยมยายาลุเฉียนเลยเต้าเดินหอแดงมาซาไลชกก้ากางวุ้ยปิดวะกานาลันหอแดงเวไลตระเทตาได้ไหมตอนนี้เหลือจ่ายเจ้ากันยอทั้งปองอาติลุรอบาลีพยาเกมาปาระลูกแก่แค่ยันดาเลยปาดีจีซังแต่พอเองจีพังก็ประสบในลูจีมีช่างจะใส่ตีเอ็กองซาดีพับปองจีโอเลยบิดอเจ้าเช่นนามาเนี่ยมาแล้วเดินเวียนเนี่ยอาตาลูกอกตัวเวบิดอตุ้งนอนกันนี่แหละเอ็กอรอเป็นแล้วเนี่ยตาซันเนี่ยขาเลยเลยไปอัทโธลูกพี่สีมิวเลยซ้ำมิดเลยตาเนี่ยเสียบยาเสดาโกและอยู่ละมาเนี่ยเนี่ยบิดออาตาเล็กเข้าชาเลยทว่าค่ะร้องสุดใจตีข้อยมาตาเข้าไปในงาไอ้กดท่านในควายดาวกูชาเฮชักกระบายในฮ่าฮ่าเฮเฮไอ้ยามลงในยามลงในแล้วลงกูไหมยี่กาวในดูข้าไปด่าจ่าไปชาตาชาตัวยากูบอกมาและตีละวันเราทุบยันเนี่ยอนาคตจะบอกมีอาจารย์ยอดชีพเดินเอาเจ้าเชื่อเลยเช่าเด้อเจ้าตัวนายยังสักคนนอกสองเจ้าเด้อ
จ้าหน้าไปชิดาวลันลูมิชาวน่าไล่ดาสมะชิจาวเลยเจ็บหม้อตัวเดียวคันซามิดะเราพิจารณาเลยอาตาพิจิวเตียวเป้าพอช่วยอยู่ในเชื้อโอกาเมเรข้าไปในเสียก้าวประมาณไม่ลาละจีก้าวงามยิ้มพูดเลยให้ก้าวไม่นั่งแม่ไปลูกคอเลยลำลำบ้าลูกคอบาเลยลำบ้าเจ้าจะทำเหรอล่ะเหรอแกคุยมาตาน้าไปเนี่ยมีอาคาเป้ต้องจะไปบอกว่าในที่อ่างจีย้าเสียจีมาในที่อ่างจีสุดที่จะลอยไปได้จมเนี่ยฮะลำบ้าปั๊บสิโลเลยเสียอ่างจีที่ก้องตีล่ะตีจ้าบ่ที่ก้องเข้าไปไหนไปอ่ะตีตัวอะไรยี่จ้าพักใครจะไปลำบ้าลูกขอเลยเจ้าจะได้ยาวยิ่งลำบ้าเจ้าจะได้ปสุนตอมาในลูชินเนาะปสุนตอมลำบ้าโอกระไรยาลูชินเนาะโอกระไรลำบ้าในเนเมจิเบอกูเป็นลูกเสกแค่ด่าเล็บเยาะบ้างเตียลูกอาบิดูเลยจนอบาปุยอุจันพิลูกขบาร์เลยชิบองเยาะบ้างจีกังเลยก้าวมาหน้าในบิดาเจ้าเอกูคอยบิดาพิสิในดอมิดาพิสิยาพับพิสิเลยไปตาลีเฮ้บ้าปลุปลุพอดีไปตาลีบาปุยเตียนลูกอุจันพิอาสุดูมาลาเรคีแต่ตัดเต็นอุชิมาเชื่อโอโกะนักขันพิสิวเปียเลยเงินบางเปียเห็นตาดาจะใส่ไปตาลีให้ก่อนลำบาขมยะไม่เล่าป่องซาส่งเปียซะจิโรบาเซียเตยไอจิโอลอยบิดอตลาดอพอดันพิสิเบนิมาสุบิดอนักขันในบิดอควายราเซียเอ้อดาตาในควายมาตีเอกาพี่ขนาดเปียบิโรอัฐกาพี่สิจิจะน้อยชิบมุบอกกูพี่จ้านะชิบยาเรจโกมีนาตูบายเสียเยอะที่ยามเอ๋พี่กูพี่ยามเอ๋คุยมาตาอัปว่าจะไหนจ้าช่วยดองเวรองมุพี่เบเน่ไปตาเล็บเจอไปตาเลียมิงกูยาสกังกูจะปุบไปรับไปเสียอังจีขมยาเสียดีก่อนที่เนียซาบิโรนั่นแม่ติปีไลปามยาเลเสียไปตาเลียลำบากเจ้าตระลุกามยาเคบอกเนี่ยไปตาลิชอบปกติเปลี่ยวจ่าลูอดีมุนเนี่ยเท่านั้นก็น่าจะคอยเจ้าแค่เลยอดีอาซาบิโร่เจ้าตาดาวินจิมาน้องเจ้ากูในเรื่องด้วยการดูลุชินไปตาลิพาชูเนตเล่เด้อน้าดอเล่เอ็งจีเอชยาไปถ่ายจูตัวถ่ายเร่สบายสบายถ่ายกูในสวยมาเต็งงานเนี่ยชอบเธอเท่านั้นกูจะได้เจงงานเลยงานเจมยาวไปน้าดอเจงจอยปองอะไรกังกังลุ่มตีระลูดอเสียงกูเต้นยาวตัวเลยชิปองอะไรลูฉันก็มีเหตุตัวเร่ฉันเล่าจากภาษาอุจิบมาท่านกงว่าตัวตาท่านกงเนี่ยดันซื้อถ่ายยาละท่านกงบอกมากล้าพับหัววาจีท่านไม่รอดปลาเลยเพียงอินจิกาพับปลาจีอุทาเร่ไอ้ยาเล่ข้าหน้ามาอเมไอ้ยาเล่พ่อเนียวดิฉันรอดฉันจะขาลุไปตาเล่ห้องเขาเจ้าเล่ตรีทายไปรอดเฉดกล้าพับหัวจีคงบอกมาแล้วนับพัดเท่าไปรอดเองไงนี่เด้ออตาตุนยาบันเดบิกากระทันเน่มาตีมาต่างงูจีโดฮัชชาปะยาบ้าไอเทมาป้าสานด้วยเขาเรียกตาไม่ชื่อสวยนอต้องคนนั้นเถอะไปพอดีเอ็งจีเอกูจะตีลงว่ามันเจ๋อพี่องจีตาแน่แบบตัวมันตะเกะเอ็งไงมึงไงตีเหรอเจ้าอาเป็นประคองในตุ้งยาประคองตาตุ้งชาเลยกล้าป้าบุญแล้วหนูไปรอเจ้าจีเลยเช่นมาทันในตุ้งยาและช่องในหัวกล้าเลี้ยวจีเลยไปรอยังไงเด้อตุ้งไงในเราเจ้าเชี่ยคงดังกล้าเลี้ยใส่จีดงกล้าเลี้ยนไปมาตีล่าเชื่ออุ้ยตรงบ้าซึ่งเสียยามิตาจุนเนี่ยจะทำมาลุจิดูทันเลยเจ้าใหญ่ไปมาแล้วเรือชุดตัวนี้กางเชงปูไปด้วยจีนุ่นเลยป้าบุญเจ้าพบมาแล้วพงจีโอ้ยนะป้าจังหน้าที่บอกยาตัวนั่นอู้สบายแล้วไม่ได้ปลาล่าลงเมนิสเลยจีโร่เน่กงเดินเล่นใจกล้าตัวนี้ดงกล้าป้าบุญเจ้าไงมาเท่าทารายกล้าเจ้ายันละจากันเองจงเป็นเล่นเน่ปัสสาวะกูในไปด้วยสุดโต่งเลยใช่ไหมนี่น่าจะเซนทางกงว่ากล้าเคลียอาป้าลูกโอ้ยเน่กล้าลูกเปล่าเลยใช่ไหมเบ้เจ้าโลกล้าพระผู้เจียตุยันยันละเนี่ยเนี่ยชาวไรเดออาจจะเนี่ยตั้งไรเดือนละส่งไม่ช้าได้ประสานเนี่ยคงเปลี่ยนจ่าเลยที่มาแวะเช่นเนี่ยมาก็มันติดรถได้ช่วงกันมีด้วยก้าวบอลในบิดาคนชาติเปลี่ยนแมนลงมาอาจจะเนี่ยพี่อากลายยาเจ้าเล็กกูกล้าตั้งละเนี่ยแรงโชว์บิดามาได้จะลุเป็นละเนี่ยรับเปลี่ยนสบู่ยาชาวไรเดอพังคะแนนแต่มีบิดาสละแจ่มประสบการณ์เอาป้อนในบิดามีเพียงกระเดียร์ละมากูแล้วเข้ากุยกูเปลี่ยนจ่าละก้าวว่าคิดแต่ในอดันเลยใจอะไรสัปยาเย่เข้าไปใน
กายสุดแรงตังกูเลยใจอะไรอดีตเช่นมาจะว่ากาตัวนี้เด็กเช่นเจ้าจะตัวเด็กเช่นในป่าป่ามีดอกพัลเล่หลุมอยู่กับเดียร์ละมาปมาดูอะไรป่าตัวเลยสบยาตะกงเลยฮะลูกเดียวกาบอกที่จะตัวบัลล่ะไม่รู้กาตมาเรียกที่เด็กกาบอกที่จะด่ากูมันตียาวลุงพี่หลุมมองเราด่าละกว่าฮะในบ้านพี่ในบ้านจะดูจบยาสิดีรู้ว่ากาบอกอะไรจะทำเขาบุเข้าไปในกาบอกใช้ลูกคงชาละป้าเข้าไปในเขาละเข้าไปในส่วนแล้วชากว่าชาชาไม่เฉียบเยสสวากาตมาพี่แม่ลูกเอาวะกาตมาในขี้เด็มยากาเข้าไปในลูกเยอะๆเจ้าเชี่ยกูพี่ละจ้าเลยเอริมากาตมาในดูหกไล่ป้าป้าเลยดีมาเจ้าหงขนาดท่าพี่ละอันนั้นว่าเลยเข้าไปในเข้าไปในเนี่ยเอาบิดาพี่เลยจ้าละอินเซนทอยยาละเจ้าดูไม่เย็นรู้ไปเจ้าละร้านเนี่ยแต่ละเล็กๆขี้อุจจุดเลยไปเห็นแนงกับพี่เก่าประมาณจุดเลยแต่ยาวตัวเลยไอเชียนก็รู้ห่างเดินแบบยังสมีดอตุ๊บพี่ปองก็พี่ปองก็จับจับไปเลยฮีจ้าเลยน่าสูน่ารักแต่มาชาวร้านลงได้เนี่ยเลยโดยเฉพาะน่ารักแต่ยาตัวเด็กทำมือจีเตวิงกาทุ่งสันแตงสมาร์ตกาเปียจ้าเลยแต่ไม่จ่ายเลยเปล่าพี่พวกเลเซียใส่มาพุทธังชิดดูพันในส่งพี่เนี่ยฮะแล้วไปรถลาพี่มีละเอ๋กว่าไม่โดยเฉพาะเนี่ยมหาบ่าวกว่าทุ่งสันแตงอาเจ็บจีบแบบไม่ไหวเนี่ยเลยไม่ยอมลบพี่เอ๋ละแล้วไปแต่กูไม่ไล่ตีเด็กกว่าเฮ้าล่ะตาส่วนดูเลยตาหน้าเล็บพี่บอกลำบากยามารูพยาสันช้อนได้ด่าจ่าไปกว่าจีกันเรียเลยมินตีเด็ดแต่แม่เนี่ยได้เว้ยนี่นะอันนี้ต้องมาละพี่ล่ะอารมณ์งาดูอันนี้เล่มยังไม่ไหวยาลูกชิ้นไอ้ยังไม่มาจะได้ตุนเนี่ยไล่ต่อไปสิตาแน่จดเลยเช่นจีเอชยานในบิดอเวสกูข้าจีกูสบายเบาชับยาโรงานในตาเนี่ยอ้าวยังจีตัวจ่าเลยพี่ก็ไม่ไล่ป่าละละมาเพื่อคุณและมองเปลี่ยวเปล่าป่าลมไม่รู้เลยเชื่อตัวนี้เป็นไม่รู้ละฮ่าละมาจี้อาเจ้าชู้เฉยก็เชื่อสงจิวงาระวัดที่ลมยนต์ลอยแบบละอ้าววันตาคงอยู่เลี้ยซาลุเจ้ารู้สึกเอาไว้มาตันรามันนี่เจ้าจะสักขันไม่มาเรียกเจ้าเนี่ยเพื่อนมิชัวเลยไม่เดี๋ยวน้อยเจ้าเคยเอาเงียบปูบิดาสมัสอยากเก่าเหนือกว่าตาแน่นละมาอะไรมิ้งก็ไม่เข้าใจมิ้งเลยโหตัวเจ้าหล่าแรงในส่วนเลยนะก็มาละฮักปะจี้อะไรไม่เข้าใจเลยงั้นลูกกูส่วนในผมไหมกูเล่นบาโยเลยอันนี้เด้อมิ้งก็ย่อพับยามเจ้าหล่าเลยชุดดีเอ็งเส้นตัวยามาได้ทางชาวเราคนนี้ได้รูปเจ้าหล่าย่อก็มาเลยอะไม่มีรถตั้งเพียงชาวตัวเลยจะเกล่ะงั้นเล่นเจ้ายามาหลานเล่นบาอย่าจี้อะไรมิ้งกูส่วนเล่นในเด็กผมไหมที่มาเล่นบาฉันน่าอยากไม่เข้าใจเลยกูช่วยไปละกว่ามันนัวละคำบ้ามละตัวดิลูนุ่นุ่นเรื่อยๆกูบ้ามจะไปดูลูกสาวนี่ด่ามาพี่บ่ลูกมาละตรงไหนจีมินูดูว่าเลยอพ่อสีด้วยเนี่ยลูกแม่ด้วยเนี่ยนี่ด่ามีแรงชามาบ่เอาไว้ส่งพี่กว่าจี้อาติดาบอกว่างานเล็บขึ้นใจอยู่ตนาบ่าเลยตัวงาปมากองชาบ่าเลยตรงไหนจีเฮ่มันสวยใหญ่เนาะเจ้าขึ้นใจเลี้ยวตนาเลยตัวนี่ว่าจะมาดูเลยจังกงมาเอ็มบอลลอยามันสวยไปด้วยสบองเวชูชวามิขินจีโกไปแข่งรถนั่นในสาจงนั้นไล่ขยามะตันรามนุษย์กุยชอยพิจารณาควรจะตัวเกิดอะชวาเปลี่ยนลูกไม่เช่าเปลี่ยนตัวอะไรไม่เช่าเอริจอในพิรจุดูเข้าไปในจังพ่อเรียกมูจอมยังกุยชอตัวจ่าเลยตอนนี้เราจะมันดูรถได้แข่งชอตัวเลยมันดูว่าเจ้าของตัวจริงอ๋อเลยลำบ้าเจ้าลายสิล่ะอันยาก็อันยาเรศีกุยชอในรถมันดูเย่ลำบากเย่เนี่ยมีเงาช่วยลูกไปอันยาเลยเอาผีกับอินเซนตัวยามเหรอละว่าเราหลาตาไปไปเห็นแนนเนี่ยได้บางยาเลยเนาะอะไรชิดของจุดตาทางลำบากเย่กูอยากไปดูแลขึ้นใจละตาเปาะขึ้นใจแน่เลยยันได้เปล่าไหมยันเนาะไปสมกองบอบยาอเมริลีเงาเราเงามันเลิกไปในลำบากเย่ที่รู้แน่ขึ้นใจแน่เจ้าเพียงสงจ่าเลยขึ้นใจยาเจ้ากูดูแลจริงหวังกูตายไปแล้วช่วยเนาะอากูว่าอะไรเนาะอินเซนเป็นในอาชีพนี่เลยเอริโอมาตัวบ้านในโดรากูเย่มาตัวชิเล่เจ้าตัวยาดาไปขึ้นใจขึ้นใจยาปลาลูกเมียมาตัวที่ชิเล่เปียวเลยอากูเคโลบอเคโยไปลาขึ้นใจขึ้นใจไปเลยดูว่าปลาลูกไซจีน่ะเลยขึ้นใจมีอากูชิเล่ขึ้นใจ
จีสกามีว่าเข็นใจเนตุได้ตุได้ยับเจ้าเนจ่าสกาเรบากูไอ้ดิลูดูเนกูเนี่ยมาดูเข็นใจตัวว่าตะขนาดเล็กซะแต่ยาจินูโบเข็นใจอุตตังกาเลจุไลเดสกาอะกูย่าเหรออะหลุมหอล่ะมะหออะกูว่าเข็นใจฮอดิเปเป้ชิยงแท้กะเลยะเลยะตองเนอองกูฉิดาโปไลดาชินอะหลังมาเนเข็นใจอะกูเข็นใจฉิตุหลุยอสนิลาหลุยอฉิดะอะกูเข็นใจละแทอยู่ฉินเนမဖြစ်နိုင်ပါဘူးအကိုရဲ့ဘာလို့မဖြစ်နိုင်ရမှာလဲအကိုချစ်တယ်လို့ခင်ကြိုင်ကအကိုချုပ်မရှုံးလားဒါဆိုအကိုခင်ကြိုင်မေးမယ်မေးအကိုရဲ့လက်ရှိအတော့မေဝန်ကြောင့်လောပါလဲကျုံမဖြစ်နိုင်ဘူးအဖြစ်ရဲခဲ့ဘူးဒီမှာခင်ကြိုင်ကတော့ရပခုံကန်းလှုပ်ပြီးတော့ခက်ခါမေးတယ်ပြောလေကိုရရပြက်လိုက်စမ်းမအကိုလောကပိုင်းနိုင်တကူလစ်တုတ်တမညီမကောင်းကောင်းလို့အချင်းနေပြီလို့ဒီမကောင်းတဲ့ဘဝနဲ့ပြီးတော့ရှုံးထွက်ပြီးတော့အကိုနဲ့အတူပေါင်းတင်းနေထိုင်ပြီးတော့အကိုကိုယုံကြည်အားကိုမိခိုးနေပါပြီတဲ့။တနေ့အကိုအကိုရဲ့လောက်ကြောင့်ထောင်ထဲကိုပြန်မကြောက်ဘူးတဲ့လား။အဲ့ဒီလိုဖြစ်မျိုးပြောင်းသွားလို့ရှိရင်ဒီမဘဝဘယ်လိုပြောင်းသွားမှလဲ။နေမရှိတဲ့အညာမကောင်းခဲ့တဲ့တရတရဘဝချုံမထဲကိုကြွေရအောင်မလား။ချင်းနေခံဘဝကိုပြန်မရဘူးလို့ရောပြောလို့ရမလား။ပြောလေကို။အကိုကဒီမမရှိမဟုတ်ချစ်တယ်။ဒါပေမဲ့အိမ်တော်ရင်ဘဝတခုရေရှည်တည်တံ့ခိုင်မြတ်ဖို့ကအချစ်တခုတည်းနဲ့မရဘူး။စောင်းဝင်းနေရေးဆွတာတော့အဓိကမှန်နိုင်မယ်။အဲ့ဒီအတွက်စိုးရင်တွန်းကြမှုတော့ကကင်ဝေးတဲ့လောက်ကင်တခုရှိဖို့လိုတယ်။အပြစ်ကင်းစင်တဲ့တမအာစီဝါတမွေဝန်ကြောင့်ဖြစ်ပေါ်အရေးကြီးတဲ့ကိုမကမှုတူဆဲလုပ်ငန်းနေပြီးတော့ဖျက်ပြန်တော့မယ်လို့ဆုံးဖြတ်ပြီးတော့ဘဝတခုကိုထူထောင်မယ်ဆိုရင်တော့လူမချမ်းသာနေပါစေ၊စိတ်ချမ်းသာစေချင်တယ်။မပြည့်ရင်လည်းပဲဆ ਾਇ ရဆ ਾਇ ရ၊ကစွန်ရကြောက်ကိုပဲဆ ਾਇ ရဆ ਾਇ ရ။အဲ့ဒီအချိန်မှာအချင်းနဲ့တစ္ဆာတရားကတိတ်တိတ်ထူလိမ့်မယ်။ဒီလိုမဟုတ်ပဲနဲ့တုံရင်တုံရင်ပြန်ရောက်သွားမယ်ဆိုရင်တော့ကျမတို့နှစ်ယောက်ရဲ့စွန့်စားရုံကမှုဘဝလက်ပဲရှိမှာမဟုတ်တော့ဘူး။ကျမလည်းဒီလိုကိုလုံးဝမလုပ်ရှင်မနှိမ့်မြူကိုပိုင်တင်းနဲ့ရုံထွက်လို့ရအောင်စူးစမ်းမျှော်လင့်နေတယ်။ဒီနေ့ကန်တရားကအရင်နေ့နေပေမဲ့ဒီနေ့ကန်တရားကကျမတို့ဘက်အလေးသချင်တက်လိုက်မယ်လို့လည်းကျမမျှော်လင့်နေမိတယ်ကို။အဲ့ဒီခွေရေပပိုင်ရခဲ့လို့ရှိရင်တော့ကျမဒီဘဝဆိုကိုလုံးဝပြတ်မလာတော့ဘူး။လူဆိုတာယုံကြည်ချက်မျှော်လင့်ချက်ရှိရတယ်ကို။အကိုကျမတကယ်ချစ်ရင်ညှက်နှိုးရင်အကိုရဲ့ဘဝကိုအကိုအကောင်းဆုံးဖြစ်အောင်ပြဆောက်ပါကျမတို့ချစ်ရစမကုန်ရင်ဒီနေ့ပျော်ရွှင်ကျဉ်းနူးစရာနေ့ရက်များနဲ့ပြင်ကြုံရမှာပါကို"သူမရင်ထဲကစကားတွေကိုခရီးရှင်လို့ပြောပြတဲ့နောက်တုတ်လက်ပင်ကိုဆက်ဖက်ပြီးတော့ပါရှင်ကလို့အရာပေါ်လှဲချတယ်။ကျောက်ကလည်းသူမရဲ့ပပပေါင်းလေးကိုယူရဆောင်နေနှမ်းချပြီးတော့အပတရာပွတ်ထားမိတယ်။အတိနေရခရိုင်တွင်းနေကြနှစ်မြောက်လူမျိုးကမကုံချင်းရင်ကျောင်းမှာတလဟောမစီမျောကြတော့ဘူး။တိမ်မွေးညံ့တာတဲ့အနမ်းများနဲ့အချင်းကိုကိုဆုံးစီခဲ့တယ်။ကျုပ်ဖို့တော့တဟာအိမ်တော်ရဲ့မင်္ဂလာဦးရဲ့အစနှစ်တန်းလူသဘောထားပြီးတော့ကျောက်ရဲ့ချက်များကိုရင်ဖွင့်ရင်ခွက်ပြခဲ့တဲ့နေ့ပဲ။ကျုပ်ဘွားကတော့ခွေမိခါကြည်တော့ဆွတ်လို့ပါပဲ။ခင်ကျန်နဲ့တွေ့ပြီးတဲ့နောက်ကျုပ်ဘွားကိုကျုပ်ဖြစ်ပြင်တော့မယ်လို့ရီမန်းချက်လေးထားခဲ့ပေမဲ့ကျုပ်ရဲ့လှုပ်ဖို့ကင်ပတ်ဆရာကြီးဘခရဲ့ကြောင်းတော်များနဲ့ဆုံလို့ရှင်တော့လေတော့ခပိုင်းနိုင်ကိုတော့ပြန်လုံးမိတယ်။ဒီအပြင်ချစ်တဲ့ဖွဲ့ကလည်းဟိုမျိုးနဲ့ဒီမျိုးနဲ့မှာစွနာပေါ်လိုင်းကြက်ကိုရင်ဆွဲတယ်။ပြီးရင်လည်းမင်းသိကိုသိရမယ်လို့အကြက်ကင်တယ်။ကြောက်လေ။ညညစီရသူမဟုတ်လေ။တခြားပြင်းမှုကျွလွန်းသူတိုင်းကဖက်သိမှလည်းပြား။နောက်ဆုံးတော့လေကြုံနားချပြီးတော့ခံကြတော့ကြာတော့လေကြော်ရဲသတင်းပေးလို့လို့ဖောက်ကောင်းလို့လို့ခြုံတုံးလို့လို့နဲ့သစ္စာဖောက်လို့လို့ဖြစ်လာတယ်။အဲ့ဒါဖောက်ထွင်းမှုကတုံကူတားထုံမှုတစ်ခုနဲ့လိုင်းကားပေါ်ဆော့ချိုပြက်မှုတုံကူစသည်တို့သူ့လိုကိုပတ်တာလုပ်ပြီးတော့တက်လွန်စားဖို့လို့ကူညီပေးခဲ့တယ်။နောက်ပိုင်းကျရောတက်ပေါက်သွားကြတယ်။တရားခံပေါပောက်ခဲ့တဲ့ချို့တော်မှုများစစ်သက်စာဖောက်လို့ကြုတ်ဖို့ကောင်လုံးလို့ကြောက်ချွန်လိုက်လို့ဆိုတာအမောင်လောကသားတွေကသဘောပေါက်ပြီးတော့ကြောက်ရံလုံးလာတယ်။ကြောက်ရတိုက်မေးမြန်းချို့အိမ်လို့သိရရောအဲ့ဒါရဲကိုဖွင့်ပြပြတော့ငမိုးရဲ့တာမြင်တစ်ပက်တွေအောင်ကြီးစိန်တို့ဖွဲ့ကအကုန်မိသွားတယ်။အဲ့ဒါကြုံဆက်သက်မလို့လုံးလို့ကျုပ်နှစ်လားလောက်နဲ့မှ၆နေရသေးတယ်။နေရနဲ့ပြန်ရောက်လို့မိရထားပူတာကြီးမှဝင်လေးမြန်ကြမလားအမဲကောင်များတွေ့မလားလို့ချက်နေတုံးချစ်သေး။နောက်ကြွားနေပြီးတော့ချစ်ကနတန်ကြရပြီးတော့နားလိုက်တာပြ။ဒီမှာပဲခီးသွားတရားအော်ကြတယ်။ဟိုလူကြောက်ခေါမှတွဲတယ်တွဲတယ်။ဟာမနေဘူး။လဲတော့မယ်လဲတော့မယ်။ဟော့ဟော့လဲသွားပြီ။ကြုတ်ကြောက်ခေါကတွဲတွေစီးကြလာတယ်။ကျုပ်နောက်ပြန်လက်နဲ့ဆန်နေ။ညီရဲ့ရဲ့တွဲဆက်တွေကျုပ်လက်မှဆစ်ထိုက်ပိတ်ချနေတယ်။ကျုပ်ကိုယ်တိုင်ဘာဖြစ်လို့ပြစ်မှန်မသိလိုက်ခင်မှာကျုပ်မိရထားလက်မှတ်ခံချင်းမှာမှောက်ရပြစ်လဲကျသွားတယ်။ကျုပ်ရဲ့ပစိုးအင်းကြီးမှာသွေးတွေကဆွဆွဆွနေပြီ။ကျုပ်လည်းမူးဝေ့ပြီးတော့မျက်လုံးတွေပြက်လာတယ်။ဒ
ที่จะใช่มามิยาถาเจริญชาวลาปิดเจ้าแล้วก็ไม่มีใช่มาเจ้าทั้งว่ากูตรีไม่เกิดเจ้าช่างก็เสียงจีมาสังไงยันเราจะตัวเลยนายอะไรเปล่าเยอะเสียงก็สกุลไปรู้เส้นละเลยเจ้าป่าสโลยามาเลยท้องสันตันเข้าไปนายเอ๋อเลือดตัวโลกูแบบจะโลยาดับบ่ตัวบีแล้วว่าเราชาลูมิยาตลบเช่นนี้เลยวันนี้มีลูกเราไม่ใจเจ้ากูแล้วเราไม่ใช่วันวันพิรอดน่าชดเลยแต่มาตาดีกูตุยาเลยตลบมิยาดับบ่เจ้าว่าสิบเอาตัวไปเลยว่าตัวเด็กประกาศจริงเนาะมองสิบเอาด่าเล่นประกาศจริงเนาะอุปเดชสิบเอาด่าเจ้าก็สินะสิบเอาได้ตัวลูกกองพ่อคนเลยมันกู้เชิงบุเดี๋ยวเหงาและคดีปฏิมาเดบุงวยยืนนี่อะไรไม่เชื่อแล้วการกู้คู่ไปบุลงจิตตัวอะไรไม่เชื่อน่าสงลงมียาได้สงตอนรามนุเองกูเจ้าลากันเลยเฮ้ยลำบ้ามนุนินตลอดตาทุกขยันลงเตปิโซมาเตลูกูขมยาตัวยาดับบ่ทางแรกเข็นใจฉีล่ะนี่เข็นใจเจ้ามันตีไรล่ะมันตีอู๋เจ้าเสี่ยงจะเหนื่อยดงตะลาเล่าจ่าดอกเข็นใจแบบที่หลุดเลยมันหนุ่มเข็นใจพังขันอะไรปีปีอาเข็นใจพังขันอะไรในเบาขมยาพาเล่าหนึ่งเลยเข็นใจยาขมยาหลุมหูล่ะขมยาไล่ไม่เกี่ยวล่ะมันหนุ่มเจ้าใจอาเจ้าตัวตาพิจิตรเนี่ยอพยพเลยที่มามันหนุ่มนั่นป่ะเย่ที่เราก้าเจ้าเนี่ยเล่นที่ป่าเลยเนี่ยเล่นในอุสุเนี่ยเนี่ยแล้วเราเนี่ยตื่นไปอ่ะเนี่ยกูใช้ยาไม่ตัวเราเยอะเนี่ยรู้เสียตมาเรียไปเราไปรู้จ้าเลยท่านเจ้าตอนอยู่เพียงพักชิลเลยท่านรู้ละรู้ชินแล้วก็เราก็เปลี่ยนรู้จ้าได้มาหูละอสันเราลุต่อทำยาด้วยว่าจะพูดอะไรตมาเรียเนี่ยเลยฮะเข็นใจเธอตาหน้าดูเด็ดบงชิป่าเลยฮะลาไรจิต่อมนุจะเข็นใจกูไปใจเด้อจะเข็นใจหลับด้วยด่ากรรมกรตัวมาเข้าปูพยามันดูยะอ๋อลูกอ๋อเสียสกัดเรบาร์ละมองลำบากเยอะในเบาง่ายเองก็กรรมกรตัวละรำเข้าเองเข็นใจสิวจะป้าพูดละรำเข้ารู้สิแต่ว่าไปเยือนจะแน่ละรำเล็บเจ้าเบาเจ้าว่าตัวมาจองสามันในลำบากยะใส่กุเรจิมันในสามันเนี่ยเชื่อสุราเลือดได้กัดใต้หลุมไปฮะเข็นใจยะมาก้องได้ไหมมาเนี่ยเข้าไปในตะคุอาคาเมตินลูกย้ายตัวรู้สิจังยิ่งเส้นทางกูเอ็นลบไปด้วยนี่ยังไม่ปวดป่ะฮะไอ้ที่นี่ยังเลี้ยงเจ้ามันดูกูตั้งเฉยเลยจ้าเน้นให้เอิบบ่มันดูยาตอนนี้ลำบากไปลูกกองเล็กสุดดอกกูขมยาตียามาบ่เรายากกันยาดาไปเจอหนังจำบุลูสาวนี่ขั้วแก่ชิลาเร่ทีหลังเนี่ยช่วยกงพยาบาลเซ่ชอบจีนี่เนี่ยตอนนั้นอุสุเนี่ยตัวดูเร่จีสันลบไปเลยจ้าแต่ทางซาที่มาคลีดูจีอยู่แบบนี้สมัยแต่ชัวร์ปฏิบัติแล้วว่าเช่นตะลังลังแต่ชัวร์เราชิดยันละเพียดแต่แน่เป๊ะเจ้าเลยขบันในลำบากมามันตียังชกพี่กังบังปฏิบัติมือเราอายาเชื่อเราเมียจีมาข้ากังวุ่นปีเราคังเล่หมดต้องยาเลยจีซังโมเล่ช่วยเยอะเมืองอาจจะหนีไปจ้าเลยวันต่อเลยจ้าเอร่าจันดอนหรือไม่แต่ทางซาการกังสองบลูกุนั่งสังอาจจะอับปีเราจันทร์สังอาจจะเนเชลิตาเลยซาเชนาเลยซาเลยจันทร์ตินใจงาฮูกามาเรียนเนปจะเลยเนี่ยเซอุบาวเนียจะเกี่ยวเปียวเสียไปแต่เนี่ยส้มเจ้าชาเลยจีโลกะเข้าไปในตะโกนลงในใส่มาซูท่านนักข่าวในหัวเลยแต่เนี่ยเป๋แล้วลูกไก่ลูกก้อนนุ่งชุดที่อากูตัวหัวเนี่ยที่บอกว่าจีโลชุดกองพยาป่วยเสียมาเนื้อรอดตายเอาช่วยมันตบินปันดาจีลินโดนเสียจีมยาเลยหัวลูกปฏิทักกันเลยสิตลามันไม่เนี่ยเจ้าดูเลยคุณกูเต้นเนาะอาตันเลยวันนี้บีอาตันเลยปูกองเลยเลยอันยาคาปูบิดาจนาเลยเลยไปภาษาไทยวันนี้พ่อมาเลยมันเอวเอร่าต้องลูกกองหนึ่งร้องป่วยเสียดังเข้าสู่สถานการณ์ในมิถ้าเราเนี่ยโอโอกาสวดตันเลยใจอะไรลูรีหัวยงตรงขาในอ้อยบีร้อนตันเลยใจอะไรอันนี้มาลูจะชัวเจ้าเล่นจะจับจีเลยตาทองซาเจ้ากูบ้านิ้งจอดตัวจ้าลูตาทองซามีจีมาพิจารวันนี้เลยเจ้าเลยมาท่าไหนแน่สงแต่ทางซาดูคือด้านตึงกูชัดเจนเปล่ามีรัวปฏิสุสิเลียตั้งแล้วในลูกจากการชอบพี่อะไรกังกังลูกไปนักสงโดเลยก็จวนจี้อ่ะลูกกูเปลี่ยนลูกยาเลยตอนนี้ยมยมยมแย่ชาบีตอนนี้มาต้องคู่แม่สืบดูมาโกนแล้วกูรอช่วยบงดานแล้วก็เซิงบาบูตะเทได้กูตะก้าวขึ้นมาเลวเว่แม่เจนสิเลยนี่อะไรเมียเจอโอเคไปเลยย่อเนี่ยอุบายเลยตะเทได้ยาตะก้าเช่นมากระตุ้นทุยยาเลยปัญชาปีอบปังพอมิชินเนี่ยลูกต้องยาวป่าเลยฉันสาวในสกายจะสูบปีรอตะก้าวขึ้นปีรอเล
ลูกตัวยาวก้านได้หวยตัวเลยเจ้าอะไรฉันชอบกะลาหัวแบ้เลยมาเลิกกันแล้วหวยมีด้วยอามามาหวยก็ได้อาเตชาชินิโกซอจินิโดเช่นสังงามในเราจะมาสสวะปัญชาปีอบเอาในลูกตัวยาวพี่เดียวพี่จ๋าในพี่สิโดเรมาบิดาทลายจ่าเลยดีนักฉันชอบกะลาหลังคอบิดาบุพเพเป็นตัวหลุนในและใกล้บ้านในกลางหน้าก็อะไรตัวชอบกะลาไม่เลยจ่าตัวเลยจีมากะลาข้าจะเต้าอยู่บิดาฉันก็เอาพื้นโลกกำมังชาตัวเลยตามมาติงกาเสียไปเจียร่าที่ลูกตัวยาวชุดตาบ่มีชิวตอนนี้ตัวพะโล้เขาเลยติฉันลูกวันนี้เลยพระจักรพรรดิในบิดาแท้กูมีเตี้ยวเว้นจีเลยพยาเย่พยาพยาตัวยาได้หมิ่งกูยาเจ้าเสียเลิศเสียจีซังเซิงบาบุกลาทเทจีสมาปอมาเชื่อว่าตาดันเลนเต้นนี่ด้าแต่เสด็จตัวปัญชาปีอบอ่อนในลูกตัวยาวกับทเทจีอุตบิดาเซิงชูเวยจันนารีกูอยู่บิดาเจ้าจ้าราบาลาพยาพยากูนี่จะส่งดูมีเวลาแค่ลูกชิ้นเจ้าตาดาลูกเที่ยงเทมาพี่มาผิวมาผิวดินยาอันยันเลยมาทุกตัวเลยดีได้เลยลูกแบบพี่มาเลยช่างมาเราจงยาใช้อะไรกูเดี๋ยวช่วยตัวมาโหดีเจ้าไรจีเลยเจียนเจนในเดี๋ยวงูสกุลเดี๋ยวช่วยกูตัวเรือลูกอาลงก็เต็งเอ็งจีไอเทลเทสบายบอกกันเชียงรับบ้านไหนกูนั่งอยู่คดีดีเป็นหลักเลยดิลูกนั่นไปมียาถาบูดาวเซมีนายยาถาจงยามียาเนี่ยโหมันละเนี่ยมีกูเล่นหลักแค่ลีดอเลยมันละเนี่ยเจ้าตัวตีหางจูหางพี่เจ้าลาตันเอ็มัดเลยลาตันมาขอเลิกเลยชาไปซะมาดีโลเน่ลาตันกับมูเน่ชิโมจิสาวยังเซนจิมาลดคู่กันก้อนสายยาเกเรสาวไปเชียร์อุจจันไดอ่อนเลยมันละเมียมีมายังยาส่งสาวใส่ไหมฉันก็งานลักษณะมึงก็เซนพังซงตุสายนี่ตุสินนิวจิมีพี่นะเอร่าจะว่าลักษณะไหนมีอาถรรพ์ในปลาได้สาวทอดกูสเปนเนี่ยตัวเตะอะไรท่าสาเลยชาเร่มันได้สาเลยสาเร่ตัวตั้งจิตใจเนี่ยอะไรที่มาในทางจ้าลูงูเลี้ยงเจลีสุดสองมือยืนดูทางลูแม่ขึ้นใจอะไรช้าไหมที่มีอยู่เลยมาขึ้นใจในดูรู้รู้ผ่านบัตรแล้วกันสตอปีดอกบัวกูเชื่อช้าไหมลูซึ่งจะสิ้นสุดในรูมาแต่ช้ามีว่าปุ่นเลยเด้อสาวผัวเงียบมีอาถรรพ์ใส่มาทอดปีดอกสาวได้เปลี่ยนละมาสาวได้แต่มาใช้ยูนิพาวในลูเดียกูสาวได้ไปเชิญทะเลจิ้วเจนในเอาในชิมอสคาเปียวในดอกล้ำใหญ่อะไรจะยังเชนในมายูนิพาวในตัวยาโรชัดเชนแม่ตรงขาปีดอกนักกูเดินแลบเย็นมันลงมาให้ก่อนเอาชนะเจ้าใหญ่ลูกฉันอะร่างขวาเลยเจ้ากายจังหน้าแม่กูเอาชนะลูกยังท่าเลยเจ้าเชื่อปีดอกไล่ไล่เด้อที่มาอยู่ในพ่อในหลวงเจ้าด้วยตัวเลยไม่ลำบ้าลำบ้ามาเข้าละเชื่อโอ้ยไม่เจ้าจูพาเปลี่ยวมามันติวเจ้าใหญ่ลูกฉันก็เชื่อสุดที่ขมยาตัวตีละจงจัดระดับมูลไลเชียวชุดสเต็งก็มีลูกเจ้าแม่ลอยอยู่เชียวก็ข้าจะฉลองดีกว่าทบิดาสักขนาดลำบากมาเจ้าเนี่ยเจ้ายังงับใช่ไหมหากกูสเต็งตาเจ้าลูกต่อมาน้ำมันจะหน่อยเชื่อใจไม่กูจะแนวให้ก่อนยืนยันเลยมียาดีมิวมาเอาช่างตาได้ล้ากว่ากูเชื่อสเต็งตาเจ้าลูกต่อมาดูการดูบ้าต้นน้ำแม่เอาช่างตาลูกคนเลยพากิซาเจ้าลูกต่อมาพานาเลยลูตามุลูยามุคำยาอโลเปโลเอาฉันตาลูตาลูยาเคลูหาบยามาหกดาจะนอนมันลูกเปล่าเสียจะนอนลงว่ามันลูกเปล่าแต่เช้าตู่มีเลี้ยงลูกยาลูกใช่ไหมง้าวโดนไม่เช้าทีมากูจะแนะนำคำยาสิมาดีกว่าเอาฉันตาลูกมีเปล่ามีโดนละกูละมาที่ก่อนได้ไหมชิงอารอแลมบ้าเจ้าตระทำไมในตะโคพ่อเรียนวิชาที่ก่อนได้พูดกับมกุลังกาสิบาบูอุโมนากูแต่เนี่ยอุบายมาท่านได้ทุตบีร์เซิงเชิงเว็บจีสีเต็งอาเซ่ปูในจุดจ้าจาระไอ้ที่มาตีกองปาร์เร่จริงดิเบ้เสียยัยมาเข้าด่าจะนอนมาตับบูเข้าปีมีมาเต้ยประตูตั้งเลยเจ้าซะจะนอนมาติวปาร์เล่มาปาร์เกลเสียลำบ้าเซิงบูดาจะได้ขมาเต็งจังเกเดชิบอยาเชียสตองลำมาชิเร่ไอ้ที่เชียเชียมัวฉันกงดูเสียโลกาตาเดมามินเชียสิสิเบ้จะน่ารักชุบหน้ายาเราจะเช็คกับมิงก็ด้วยตัวฉันดีเลยดูแลเสียพี่ออกมาบ้างามาไปยังมิงก็มาพังแล้วบ้ามิงก็ด้วยตัวเราจันทรียาทราบจุฬาเลยสิงบาปุยฉันสาวกล้าอิสุเป้ตัวพี่เลยก็น่าอุ่นละเราปัญชาปีกำบังเนี่ยมั่งสิงปัตย์มวยนั่นลุต้องยาวต
ตัวเปลี่ยนทำมาเมื่อเสร็จแล้วการบวชเนี่ยโอเคเลยเปลี่ยนตัวยาโลจิเลยเด้อไอ้ยาชอบไปแข่งชิตูเดียวกันฉันก็ไปบิดรถตัวเลยเด้อปูบิดรถเตจ้างากาจะอยากออกมาแล้วมั้ยเชื่อเชื่อแต่เดิมพี่ยังก็เจ้าแย่ไปแล้วก็ตุลาเนี่ยแก้มยังบิดรถฮอร์รี่มีละกาวิการนายีเบ้ดีนายีฮะเซนบาบูตะเทมาสตาร์มอนะมีแรงเปลี่ยนชีวิตนายีตั้งโบจีเลยดีโลนายีมิวมีลูกลูซามิวกับลูกลูกปนัยมาแล้วมั้ยเอ้ามินโดบาบูตะบิดรถอยู่ตัวจ้าละแก้มเจ้ามินพันยินเฉินดีเลยเชื่อโอจีเอชิมยาจะสกัดเลยส่งโยอาลงตัวนี้ชิลูด้วยเจ้ากุยจีบิดรถอ้าวทีหลังตลอดตัวเลยเจ้าเลยเป็นยิ่งรู้มีอะไรรู้กังเงยใส่เจ้าตัวมีใจน่าสงชิจังกงเซ็งยิ่งแต่เมียลูกแต่เมียกูวิ่งขันไล่ไปรู้สิงบาบูตัดตัวร้าจมหัวจังสิงบาบูกูตัดตัวร้าปัญชีบีกังเบาเนี่ยลูกต้องยอมพิจารณ์เนี่ยจะอยู่เกลียดพิสิมยาจังกูพิจารณ์เลยท้าบ่แล้วยังขยายมาบ่ไม่น่ากงอะไรเนี่ยละจ้าบีอากูชาดูดูวิราทิมยุกจังมาขันติไม่แน่ใจยาละงาคังคังละไม่กล้ากันสุละไม่มาตัดสินใจละบ่อยากซื้อไปสุดาเจมลูอแมงก้าไม่หาคุยมีเขาจีเราสุดไปน้องรักเดียไม่ใช่เด็กก่อนกายมิ้งก็มีมาแล้วน้องต้องยาวเลยเจเป็นลูกตัวมาเลยกันกันตัวจ้าสุสัยบาปวัวตัดเตี้ยขันยาแล้วแล้วมาดูลูกแม่จีพูดดูตัวเล็กเตี้ยดังกระชินสัยเชแต่ยาวดีทางเบียงก็ดูเยสุดาปวดตัวเลยกูเลยอากูตัวต้องไล่วันหน้าบ่ตัวบาบีเบียลูกพ่อมาลูกเจลาราพี่มาเอซเซนยาเรอมชูชงเนทองทองเนชงผู้ชีตันจีโลเนยาเรเจ้าตากาเลลูเยมฮอดงจีโลเนพิมุชวยกูมอบเปลี่ยนเจ้าทุสกามาช่วยเนสักแค่เรลูกเป็นมันตลามาเมเนฮออากูเจ้าเชียเรฉันก็มีกูเปลี่ยนเนยาบีเจ้าตัวดากยาเรต้องยอดเส้นจีเขยาเรเจ้าตัวดาลามากูเปลี่ยนยาวเขยบีต้องจัดหนังหลังกาไซเซียเรตัดเรลเพย์สังกูมีรอคาไรลูป้าจ้าเลมาบีรอสกัดเหลวเคยไปดูเชลงานส่วนเส้นได้เลยทีมาประตูก็ตัวไปตรียาเลยสุดอ่ะไม่คิดใจเลยก็ตัวไปดูตรียามีด้วยทีลูกเนี่ยเจ้ามันนูรู้สังขารเนี่ยขังชาวลาเลยอัลลูมันนูรู้ฉันใต้โต๊ะนั่นดอกจีอาตะขาโต๊ะอีกขาถาบาละมันนูเดี๋ยวมันนูไปตัวเลยเฮลูประตูออกด้วยฉันเลยจีตาเองก็ตอนนู้ก็ด้วยฉันรู้ปะตัวมันชื่อพี่อาจังตัวเองเฮ้ยล่ะไปร้องอะไรชาวลาเราใช่ไหมไปอุ้มยันตัวอะไรอินเซนทองพี่อินเซนทองกูเข้าละเข้าเด้อซีแมนจันแนคุณสไลด์ดาจุดจากกองตอนนู้นเยอะตุ้มเวซาตมีดูเยอะกองลงอินเซนทองชาวกมีตอนนี้พาลูกแก่สาวใหญ่กองมาเลยลูกอาจารย์ทอลูกชายในดงมาต้องจัดหนักละสายเสียมยาตัวเด้อช่วยพี่และเพื่อนสายมาจงเนี่ยนิมันตอนนี้เด้อสายเสียจีอุ้นเลยยังเต็งกูตัวด้วยเลยฮะลำบ้าไม่รู้ลาบีล่ะเขาเกิดเสียทายทายมองเขยลำบ้าตัวป้อจ้าเขาเกิดจบเสียที่ทำมากูยินดอมลุกย่อป้าเลยในเสียละซาเสียละมาปูเนี่ยมาตีเด้อพ่อเยี่ยเจ้าหนิมยายไปไอ้ยี่จีระไม่เย่ไม่ก้าวเนี่ยตัวจริงทุเสียชูกูพี่จิมจังเล็บจิพบไปถ้าเปล่าลูกเชนน้องมินไม่มาเงาเสียเอาจะนอนเปล่ามาไม่เสียเท่าไหร่ล่ะใช่ชาบาสิยัยจันนอตีจุดเสียลูกงานเด็กกูชวนมองลูกพี่มาได้แถมจิ้วลูกดังแกไปสิยัยจีด่าจันนอโกทำมินซาโพลูกเล็กกูอยากพูดตากูนี่ปะก็ไม่แหลมปะมินลูกอยากจะเหวี่ยงพวงงากูนี่ไหมล่ะจ่าแรงไม่งานได้เลยค่ะดิโลเน่ใช่สิยัยจีอู้ในอย่างทะเยกูนี่พี่มาหมุนเน่ปังโซดันละสาวห่างยาวใส่มาเจนยาเต็งช่างลูกกูจ้าเกลือเจ้าแย่สาวใส่ชิงาชะชาปะปาสาวเมียกูและชาเมียเวใส่พอเจ้ารอเจ้ากับอเมียตัวยาวเลยตอนนี้มันได้เข้ามาต้องจัดหนึ่งล้านดาวต่างขวัญตระหนักยาวเลยก็ลาอุสุนัดด้วยพี่รอเชี่ยงตระหนักเนี่ยสาวหอมเมียกูยิ้วเอ็นดองนักการหนีพี่รอเจ้าปกครองปล่อยลูกและจีรอเสียพี่อายเจ้าจีน่ะประตูเล็กมาได้ตีละเชี่ยวสกามูช่วยสติไหมเจ้าพี่อาคนนับบัญชีพี่รอเช่นเรามานักเรียนเท่าตัวเหลี่ยมต้องขาดว่าเลยสกามือว่าเช้าวิทยาศาสตร์เนี่ยตุ้นยาแล้วก็นับภาพจีพี่รอเจ้าจีนี่ละลำบากพี่อาเสียพากิซาปลาบจะมีเลยจนเราก้าวยาวก้าวไวลูกไก่สะเต้าในบาบีตอนนี้เจ้าไปเสียงาตีบาดได้กว่าอากูเสียพาลูกมาลูเลยไม่น่าสกัดพี่อาจริงหรอกจนเราเนี่ยจนเราพาลูกมีลูเลย
ฮัลโหลบ้าเมียเงาเจ้าหน้าละกว่าเปล่าเสียรู้เยสุดาจันทร์รูปเจ้าของชิตูดูดูอัลลูชินขณะเลยบาร์โลคอบิโดพี่อะไรลำบากยาเชื่อมีใดไม่ยากเดือดกว่าที่มาลำบากเยงาคุเชื่อมุดำเข้าดอบุกว่าเมียเงาคนล้มว่าเจ้าเสียลังเสียมันรู้ดอบุยาเสียเชื่อมุดำเข้าดอบุจันทร์มันเลยมาในเสียเสียลงใครได้นั่นเนตต้นในเล่าดองอ่ะมันลำยังมาสักมูลีเสียเบจันโนมาโกลันลุตมุกเกซานะพังแก่ตีเดมาหูละลงแค่แดดต้องในลาวะมาเยสกามุสุดะมาเนี่ยกูมาหูดูไม่ยอมละฮึไม่ยอมที่มาจิอุชเวสติงาพี่ยินน้าป้ามาขวัดหาได้ตุยันยาละกูทบิโรเอ็งจีละเมาลำยาเลยจะอุจีเจอันออมิดะพยายีสกามุยันยาละกาตรังสกาเนบิโรงูตีบจันเนปะละอโลตูดูคิดเอาพ่อคุยเจ้าตัวชาปะล่ะเสียแย่ปลุกชะตาเลยงะได้มาตาวินจ่าเรามาหนูจะซีซูลูโซเรนเอาไล่เนี่ยก้ามาไปด้วยงั้นอย่าเล็บเจ้าตัวได้กว่าตัวดูเจ้าใหญ่จริงแล้วว่าพี่ข้าลงลงไม่ช้าหรอกเลยไอ้ด่านนักสงเซเป็นสิจูไล่จ่าเลยฮ่าพี่อะไรเสียแย่ลากว่าดูมีอะไรจะด้วยจ่าเราสกายเอซีซีเจ้าจ่าใหญ่ละพอเป็นละเพศใส่ตัวจ่าจุเจ้าเลยใจอาเจเมียเจ้าเจ้าสมกองพิเศษเลยดอกแต่เช่นตะขาเราว่าตัวหาเจ้ากูชงหน้าถ่อมมาจากคณะโป๊กไก่ตื้อพี่เป็นเมย์กูรอตัวดูคิดาปอนในยิ่งใจจะตัดสินไปตาแน่เบ้โดยเช่นตอนสาวเมียกูเสียเปลี่ยวไปดอกกล้าเรื่องงูเช่นเนี่ยดีน่าสาวเมียกูเอ็ดกูเด็กกูทายสวยลุต้องใจหนึ่งละกันชงเกินโดนเพ่ใส่กูนู่นดาวเงี้ยจ้าเลยเราเพ่ใส่เจ้าดอกเจ้ามือลุยตัวกะเมาลับใจแค่ได้พวกกูจับจ้าเลยลุยสุดโชว์เลยเต็มที่แค่ได้มีสาวอหังช่างไว้ลงเงินเยอะสิบจีละมีสาวอหังช่างไว้จีลงเงินลงในถาวรแล้วงามยิ่งมาได้กว่าลำบากอ่ะเฮาละเสียงาวันตาได้กว่ามิ่งก็งาได้ลมยินจีนะหอดงกระเดียบกว่าเมียโซนี่รู้อกุลมิวก็ยังก้าวไว้ลูกไก่สตาร์ในถาวรจะได้พ่อใหญ่เลยตีจ่าเลยใช่ใช่มิ่งก็เปย์ก้ามันลำมาพานอูเสียยอกุพาลงเงินยันลูกไก่นี่เลยเสียงาสาวปองในทวีเยาะสกุยองสายเยาะพื้นฐานได้กว่าลำพายะเฮาล่ะเป็นยามาเลเซียจะนอนดามติยาปะล่ะแพทย์เนี่ยเราถ่าเราเมนแพทย์ตีมาเลยต้องเสด็จแล้วมากกว่างาสาวทวีเยใจมีการรอลุติสิติสาปีเลยวันต่อเลยดาเซียขบันในตะกูจะนอนกากูสาวหางูเจ้าเนี่ยขบันในตะโคลุสุริกูท่องในปุระเซียรอกูสาวทวีเยตมาจะนอนรู้สับเปล่ามีเซียจะนอนพากุญยไปยามเลยเปล่าเขาด่าบอลลำบากยาเชนโนวาไม่แน่งหาไล่แต้มเจดังกระซาตัวจินยาเจนบ้าด้วยบ่อกูระไม่ยากตัดหน้าใจชิจิยินีสอนแน่ปองซียาเมะลบพ่อไก่บ้าด้วยบ่อดีลุลุงัดได้มาเศร้าและจันทร์ฤทธิ์เดไม่ยอมง่ายยอนูนับพะลบพี่อ๋องมิงกะห้องด้วยกูอยู่ยาวงากาตัดด้วยกูถูกแม่เนี่ยเลยแล้วแหล่งลิเซียเย่ตัวดูเปลี่ยวใหญ่จะโดนเนียวเย่ซาเป็นเรื่องงานปังสีมูจิจิยินนิมูกูจิบีดอจัดระดับเย่พวกกะอาลงกะอ่อนเลยตาแน่ดูอันยิ่งมันยากบีดอแล้วโจซาลาเร่เจ้าจิบีดอเลยลำบ้าพาจังเกษาชูชีใช้มือหลายเกบ้าเลยกูรอเจ้าหาเจ้าแย่เสียแต่มันแย่เสียกูจิเย่วนหุ่ยแย่ถอยลาเลยตัวว่าเลยเจ้าสักชั่วจ่าเลยเจ้าว่าช่างกูมีติดชะตาเลยทุกตะพีเจ้าจะสาเกบุระฮอดีจัดระดับกูအမေရင်ဖေးရင်လိုချစ်ခဲ့တာအခုပန်းစိုးတန်းဆိုတဲ့ချောင်းကကြောက်တရာမျိုးနဲ့ရဲချက်ချာညင်းညင်းတုံတုံလမ်းမနှစ်ပေမှာကျုပ်ချွေးဆက်တွေကိုစိုက်ပြုံနေတယ်အပြုံတွေကိုရောင်တင်နေတယ်အခုကျုပ်ကြောက်တရာမျိုးနဲ့မှာအခန်းပိုင်လေးတစ်ခုရနေပြီကိုပိုင်စာအုပ်စင်လေးစာကြည့်တက်လေးပါရှိနေပြီစာအုပ်ရောင်ရင်စာအုပ်ဖတ်ခဲ့ရလို့ကျုပ်စာမျိုးစုံကိုလည်းဖတ်နိုင်ပြီစာအုပ်စာပေရဲ့တင်ညာဖွင့်ပေးမှုကြောင့်ကျုပ်ဟာပညာရှင်မဟုတ်ပေမဲ့လည်းပညာသိရှိနေပြီတမနက်ကျောက်ရဲစာအုပ်ရောင်းဆိုင်မှာလူငယ်ချတိတ်လေးထားခဲ့ပြီးတော့မှားထားသူများအတွက်ဗန်မော့တင်အောင်ရဲ့နန်းဟာမီးရဲ့ညတန်တင်ရဲ့ဓာတောင်းကိုကြော်၍မိပင်လေးကိုပြင်မဲ့စာအုပ်ရဲ့အနောက်ဘက်စစ်မျက်နှာဆိုတဲ့ဘာသာပြန်စာအုပ်ရဲ့ကိုအသစ်ဆိုင်များက၆ပွဲယူလာခဲ့ပြီးတော့စားနေကြအမေများတို့ဆိုင်ရှိရာပန်းစိုးတန်းကလာဖရာကျောင်းသားဆိုင်ကိုဝင်လာတယ်။ဘာဟင်းနဲ့လဲငလန်းထုံးစံတိုင်းဘဲဦးချိန်ဟင်ပေါ်အမေများရဲ့ဟဲ့ငလန်းတနေ့လာလဲဖဲဦးချင်ရင်
น้องนี่แหละเป้าเฉยนินที่เราซีบ้าพิเศษอะจะตาหัวตาจังซาบังอุล่าใจลูกบ้าไม่ยากเย่กองเล่จี้อะไรมาห้องมาเลยโยไม่มาชิมลมยังเวสุนี่ล่ะเจ้าหลุมอยู่จะกำลังกันลาจิโกใจแม่ตู่ชูแม่ตู่แลมชีบาหุบยาเดียใช่ไหมสบายโรแมนต์เลยดูเจ้าแย่ใช่ไหมทำให้เห็นประกันยาวลาชาไปเลยฮัลโหลได้แล้วกูฮัลโหลดีตามโยเจ้าจ้าพูดตลอดชีบาเยอะท่านแม่ไปก็มาจีเลยฮะขึ้นใจขึ้นใจไม่ขึ้นใจเข้าบาร์เลยเนาะเป็นเคลียร์ก็งดทานเลยเจ้าทายาบีร์จะยืดเดินแม่สบายตัวไม่เคลียร์ไม่ใช่กูยันแล้วได้เป็นบีร์จีเลียเข้าใจยังไงลีจีสันบีร์เจ้าชินเนอเอาชิคายาได้เข้าใจชิมาตังตันนักขากว่าจานเนอปวดเล่นนั่นเลยชินเลยจะโดนเลี้ยงที่ยอมไม่หนาเดียวจีบีร์สกามสู้ไหนวันตาจ้าเลยเจ้าว่าเลยตัวมันรักเลยกูสู้กันทำบีร์อเมียเยอพาร้องเหอะนั่งไล่ด่าโตเบลชิ่งหินได้แรงสายปีเราตามยาจีเน่พาวออนาเลยฮะจบเบลชิ่งหินสายปีเราเงินสู้เนร่าพาเจ้าเลตีลาบยาไม่เนี่ยแต่รู้ชิ่งคังกังกังเน่ตัวชิลุนิมาโป้เฮะมาเข้าปูยามาเข้าปูอะไรจบไม่มาชิพูเต็นต้าปูยาตีเอล่ะแห่งอะไรเนื่องหนุ่ยยากาชอบไปจ่อเข้ามาสันเน่กำลังกล่าวแต่ไม่มากาใจมาชิมาเด้อเลยฮะเบลชิ่งหินเอ๋อกูด้วยบีประตูเลยประตูเลยฮอดีอเมียทำไมสั่งกะสบายตัวไม่เคลียร์ขึ้นใจอีกยะแห่ขึ้นใจมันละเช่นนี่ดูอัติจาระแต่ต้องมีสาวหรือไม่ละฮอดาบอกยะฮอดลุลุฮอดเนี่ยเรามีด้วยขึ้นใจนี่มาเลยฮอดแกลบจะไรอเมียเปล่าบ้าแห่ขึ้นใจตุ๊บจะด่าฮอดละฮอดแดงมีมะพี่อายุอ้าวเสียไปละทีนี้มาตัวบีโร่ทีนี้มาจะเจ้าตัวเด็ดโร่แปลว่าอย่างต้องมีสับที่แค่ด่าเลยเฮ้งั้นละมาโร่เหมือนเนี่ยตางัดตุ้มมาเฮ้ตาส่วนแรกไปดูกบอเมียเยอะเจ้าเชียร์ได้ขึ้นใจเลยอะอเมียตุ้มมาสุดอเมียหาทีนี้ที่เชิงการสับบีโร่เจ้าอยากดอกพิจารณาบีโร่ที่มาแบบอเมียวันตาเทเลชีบีโร่ชาวมาจีเนจก็ช่วยเลยนึกว่าได้ยันเล่มยันเนจโจขึ้นใจกูอยากมีเมียกูบ้าแต่ตอนเฉยชินเนสบัดทลายเด้อถ้ามีสัญญาณดูดีอารมณ์เพราะว่ากูชิมอจ่าเลยเจ้าพี่บอกก่อนละเจ้าว่าเชิงกงชิดเด้อเจ้าตรามีกูชิดเด้อพอดีอะเจ้าเช็คเกมยังหนุยอะไรเจ้าตรามีบอกมาเจ้าอยากชิดดูมีขึ้นใจในเนี่ยเช็คกูช่วยเมียจ้าทราบอยู่ตีปุ่นเวสอังเชียงลำปองเต็งตัวเราไหมจ้าหน้าเมกะลำบ้าเจ้าตราเด้อเปล่าน้าสิ่งเป็นแค่ใจเรามีส่วนมีอารมณ์กูทุกเจ้าจุดมาเรื่องลำบากจากแต่ละสุดแต่สั่งลิขารอดีมาไปปีส่งตัวแกปีพี่ป่าเร่สั่งติ้งสับเป็นแม่สั่งติลีด้วยกูเลยมีส่วนมีสั่งสั่งมีอาเป็นจ้าบ้าอุลุบยายเนนุสั่งลิป่าเรื่อง